สวัสดีครับแฟนๆ มื้อนี้วันที่ 9 เมษา อีก 2-3 มื้อ การสาดน้ำสงกรานต์ก็จะได้ม่วนกันแล้วนะ มันเป็นการเทศกาลสำคัญของเอเชียหรือของโลกก็ได้นะ หรือว่าโซนอาเซียนเฮา หลายประเทศก็เอาไปจัดการ ไปเฮ็ด ไปดัดแปลง ไปม่วน หรือเพิ่นสิมีมาคู่ขนานกันมาก่อนก็แล้วแต่ แต่ว่ามันเป็นไวรัลในประเทศไทย ก็เฮ็ดให้คึกคักไปทั่วเขต คนอยู่บ้านอื่นเมืองไกล เมืองหนาวเมืองฮ้อนก็มาร่วมกัน ปีนี้ก็สิม่วนคือเก่านั่นละนะ สังเกตเบิ่ง ฮ้อนๆ นี่ละ จะได้ม่วนกันนะ ไปมาหาสู่กัน มื้อนี้ก็แฟนคลับพอเกี่ยวมาลาวแหน่ เพิ่นก็ มันจั่งไปคือพญาป่องเว้ย ว่าซั่น เอาเว้าเรื่องลาวๆ ไทยๆ เฮาจ่อๆ กันนี่ละ ว่าซั่นนะ เว้าเรื่องคนลาวใช้รถในประเทศไทยในเปียงละตา ว่าซั่น ผู้ลางคนก็ว่า โฮ้ย ข้อยมาคันแข้วกับคนลาวเท่แท้ ว่าซั่น เอาเท่แนวใดล่ะ เอา เพิ่นรวยเนาะ เพิ่นจั่งได้มาเที่ยว มีรถมีลาคันโก้คันงามราคา 9 ล้าน 10 ล้าน เล็กซัส ฟอร์จูเนอร์ แลนด์ครูเซอร์ ประเทศไทยขี่คันน้อยๆ ได้แลนด์ครูเซอร์ เขาก็ออกใหม่ FJ ล้านกว่าบาท แต่ลาวนี่โธ่ USA ครับ คันละ 300,000 ดอลลาร์ 10 กว่าล้านนะ ราคาแลนด์ครูเซอร์ประเทศลาว หรูหราไฮโซสุดๆ คนไทยนี่เหี่ยวหยอด เห็นแลนด์ครูเซอร์ลาวมา ป้ายทะเบียนเหลืองๆ นั่นละนะ ป้ายทะเบียนเวียงจันทน์ ป้ายทะเบียนไสก็ว่าไป นั่นคือ โอ้ รถลาว รถลาว น่าเกรงขาม เป็นรถของผู้มีอันจะกิน เป็นผู้มีอำนาจบารมี มีคอนเน็กชันกับรัฐบาล นั่นคือเจ้าของรถนะ อยู่ในแผ่นดินลาวนี่ ขับถนน บ่แม่นแต่ขับถนนซื่อๆ ขับฟุตบาทนะ ก็ว่าประเพณีเพิ่น ขับฟุตบาท ขึ้นฟุตบาท หม่องจอดเพิ่นน่ะ มันเป็นธรรมเนียมเพิ่น บ่ได้ดูถูกดูแคลนเด้อ เคยเห็น บ่เป็นหยังดอก เคยเห็น แต่มาประเทศไทยบ่ได้นะ บ่ได้ มันก็เลยอยากเว้าเรื่องการใช้จราจรในประเทศไทย ประเทศไทยมีถนนหนทางคอนกรีตลาดยางมาตรฐาน 500,000 กิโลเมตรนะ ในกรุงเทพฯ ก็ 200,000 กว่าแล้ว ในต่างจังหวัดอีก 300,000 ในขณะที่ประเทศลาวนะ หลุมบ่อในถนนในเวียงจันทน์ รถติดในเวียงจันทน์ นครหลวง นครอื่นสิกล่าวถึงบ่ล่ะนะ เพราะว่าหยัง เพราะว่าทางเพิ่นสร้างมาตั้งแต่ยุคประชาธิปไตย แก้ไขเพิ่มเติมบ้างเล็กน้อย แล้วก็การแก้ไขมันบ่ได้มีมาตรฐานสูงขึ้น บ่แม่นว่าสิรื้อสร้างใหม่จากสองเลนเป็นหกเลน แปดเลน ยกระดับชั้นบนสมฐานะเมืองหลวงได้ เพราะระบบเศรษฐกิจของเพิ่นพัฒนาช้า นั่นคือเหตุการณ์นะ แต่รถลามันบ่คือถนน รถลามันก็เปลี่ยนไปตามยุคตามสมัย จนมีฮอดรถไฟฟ้าเป็นไปตามกัน คนรวยขึ้นเขาก็มีรถหรูหราขึ้น แต่ว่านั่นล่ะคืออินฟราสตรักเจอร์ มันเป็นของประเทศโดยมวลรวม ของประเทศมวลรวมเนี่ยมันพัฒนาบ่ได้ แต่ส่วนบุคคลเนี่ยมันพัฒนาได้ไปถึงขีดสูงสุด เท่ากับมหาเศรษฐีในโลกนี้เขาสิมีได้ คนลาวก็มีฮอดเครื่องบินเจ็ตส่วนตัวก็มีนะ ส่ำรถเก๋งนี่บ่ต้องห่วง ราคาใดมีได้นำกันหมด เทียบรุ่นได้ ไปปาร์ตี้กันหน้าเทคหน้าบาร์นะ ได้คือกัน อยู่ประเทศใดก็เฮ็ด ประเทศไทยก็เฮ็ด ประเทศลาวก็เฮ็ดนะ เรื่องรถไฮโซ คันละ 40-50 ล้าน 100 ล้าน มีเบิดนะ เรื่องนี้เป็นธรรมดา แต่ว่าถ้าพูดถึงว่าเจ้าของรถนะ เจ้าของรถหรูแต่ละคันของแต่ละประเทศ มันสิมีฐานะในด้านการเมืองบ่คือกัน ในสภาวะสังคมบ่คือกัน เขาจะต้องเป็นกลุ่มอยู่ในลาวนี่ จะเป็นกลุ่มบุคคลผู้มีอิทธิพลนะ ผู้มีคอนเนคชันกับรัฐบาล ผู้จะทำการค้าการขายการอะไรก็ตาม จะต้องแน่นแฟ้นกับตำแหน่งหน้าที่ของฝ่ายภาครัฐเป็นหลัก คันมาประเทศไทยเนี่ย ประเทศไทยเจริญเติบโตมาด้วยระบบเศรษฐกิจของประชาชน ประชาชนคนธรรมดาก็รวยได้ สิรวยมาจากการค้าการขาย การทำธุรกิจ การเป็นผู้มีความรู้ ตำแหน่งหน้าที่หยังกะว่าไป หรือสิสีเทาก็ว่าไป มีคือกันนะ มีคือกัน บ่มีนะ อันนี้จำนวนนี้มันก็ขึ้นอยู่กับเรตติ้งของ เอิ้นว่าแม่นล่ะ ฉ้อราษฎร์บังหลวงนั่นไหม ฉ้อราษฎร์บังหลวงนะ ประเทศใดเรตติ้งหลายเท่าใดก็เป็นเปอร์เซ็นต์ไปตามนั่นล่ะ คนลาวมีอยู่ 7 ล้าน คนไทยมี 70 ล้าน 68 ล้านก็ว่าไป ก็ปริมาณเศรษฐีก็แตกต่างกันออกไป นั่นคือว่ากันไป เอามาเว้าจ่อๆ เรื่องการใช้รถบัดนี้ เศรษฐีลาวใช้รถในประเทศลาว มันเป็นธรรมเนียม มันเป็นธรรมเนียมอยู่แล้ว เขาก็ถือว่าเป็นผู้ใหญ่มีหน้ามีตา แม่นบ่ล่ะ เป็นผู้ใหญ่ระดับนั้น การจราจรบ่ต้องกล่าวถึง สบายมาก เรื่องกฎหมายบ่ต้องไปแตะนะ บัดนี้รถไทยไปในลาวเด้บัดนี้ รถไทยไปลาวนี่ รถไทยไปเที่ยว ส่วนมากก็จะเป็นนักท่องเที่ยวหรือนักธุรกิจ คันนักธุรกิจที่เขาอยู่ในลาวอยู่แล้วก็บ่มีปัญหา เพราะว่าเขาลึงก์กัน แต่ว่าถ้าคนไทยแหยมเข้าไป เป็นเข้านอกนา เป็นเข้านอกนา คือรถ หมายถึงนะ คำว่าเข้านอกนาบ่ได้ดูถูกเหยียดหยามไผนะ รถไทยไปลาวก็เอิ้นว่าเข้านอกนา รถลาวมาไทยก็เอิ้นว่าเข้านอกนาคือกัน คือว่านาเพิ่น แต่ว่าเข้าเฮาไปแกมนะ เข้าเฮาไปแกม เฮาก็ใช้ระบบเศรษฐกิจ เฮาก็ใช้การจราจรแบบไทยๆ แม่นบ่ ก็ฮู้อยู่แล้วว่าเพิ่นขับเลนขวา แม่นบ่ เฮาไปเฮาก็ต้องเจียมตัว พวงมาลัยเฮาก็ผิดทางอยู่แล้ว ก็ต้องตั้งอกตั้งใจนะ ผิดทาง แล้วก็รู้นะ นักท่องเที่ยวก็บอกกันแล้ว รู้แล้วว่า เอ้ย ไปประเทศลาว ระวังดีๆ นะ จราจรลาวนี่ จ้อง เห็นทะเบียนไทยมาแล้ว เอ้ย หวานกูละ นี่คือความบอกกัน ความบอกกันเอาไว้ ให้รู้รับทราบ รับรู้รับทราบเอาไว้ คนลาวไป ผิดหรือบ่ผิด ระวังไว้การจราจรน่ะ อย่าแสแล่นนำก้น อย่าแสแล่นนำก้นคันผิดเด็ดขาด เขาอาจจะบ่ผิด แต่เฮาผิดแน่นอนนะ นั่นการจ้องกัน ผิดก็คือเอิ้นไปควักมือมา มา ค่าปงค่าปรับ บ่ว่าฝรั่ง บ่ว่าไส นี่ มียกเว้นอยู่ คือสัญชาติจีนกับแกวนะ อันนี้เขาเป็นลูกพี่ เขาเป็นลูกพี่ หรือเกรงอกเกรงใจ เขาเถียงเอา จังเจ๊กนี่เถียงเอาเลย สิไปขอเล็กขอน้อย ขอเบียร์ ขอน้ำนี่ เอาว่ามันเถียง ไทยอย่ายึก ไปเสียค่าปรับ นั่นก็คือ ไทยเฮาก็บอกกันฮู้นะ บ่ต้องมาต่อล้อต่อเถียงมากมาย ในประเทศลาว เข้าใจกัน เป็นที่เข้าใจเด้อ โอเค บัดนี้ รถลาวมาไทยบัดนี้ ด้วยความว่าความคุ้นเคยพื้นเพ ความหรูหราไฮโซ ติดโต อันนี้พูดถึงรถหรูกันนะ รถหรู รถผู้มีบารมีในประเทศลาวนะ มาไทย สิมาโดนแล้ว คันผู้มาโดนแล้วเพิ่นก็สิรู้ล่ะนะ ผู้ลึงแล้ว ผู้เพิ่นบ่ตื่นแล้ว แทบสิว่ารู้จักแล้วมาหยัง หรือเพิ่นสิมีครอบครัวอยู่ในประเทศไทยบ้าง มีธุรกิจบ้าง มีหยังบ้าง กลุ่มนี้บ่มีปัญหา เพิ่นว่าเพิ่นรู้แล้ว ใช้การจราจรในประเทศไทยเป็นจั่งใดนะ แต่ว่าถ้าว่าหรูมาใหม่บัดนี้นะ หรูมาใหม่นี่ ปะโธ่ มาเห็นประเทศไทย มาเห็นแผ่นดินไทย แม่นบ่ คันคนระดับล่าง คนระดับล่างแรงงาน หรือว่ามีรถปิกอัพ หรือมีรถเก๋งพาพ่อพาแม่มา ก็เจียมอก เจียมโต เจียมใจ เบิ่งความหรูหราไฮโซประเทศไทย ก็ยกย่องชมเชย ดีความนั่นดีความนี่ พ่อแม่ก็ตื่นตาตื่นใจ อันนี้ก็บ่มีปัญหา กลุ่มนี้บ่มีปัญหา แต่ว่ากูมีปัญหาเลยคือว่าไฮโซมาใหม่ ไฮโซมาใหม่ สิวัยรุ่นหรือวัยหยังก็แล้วแต่ละ มาพ้อถนนประเทศไทย โอ้ มันแล่นน่ะ มันเหยียบนะ มันเหยียบ แล้วเลนมันต่างกันเด้ แล้วนิสัยคนไทยซุมื้อนี้ก็นิสัยก็บ่ค่อยดี ชอบไปแล่นติดขวา คือกับนิสัยเดิมของคนลาว คนลาวก็เห็นคนไทยแล่นขวาก็ โอ้ย มันขับคือกันตั๊วนี่ สี่เลนนี่สบาย แม่นบ่ล่ะ แต่ว่าคนไทยเขาระวังเด้ เขารู้ว่าแล่นขวาเนี่ยมันผิด แล่นขวามันผิด แต่มันมักง่าย คันไปแซงซ้ายนี่มันถือว่าอันตรายคนไทย แต่ว่าลาวน่ะแซงซ้ายเขาถือว่าปลอดภัย แต่เขาก็ฮู้อยู่ดอกว่าคนไทยธรรมดาเขาสิแล่นเลนซ้าย แต่ก็ฮู้อยู่ แต่ว่ามันก็เผลอ มันก็ลืม แม่นบ่ การจราจร การเกิดปัญหามันก็เลยเกิดขึ้นบ่อยๆ สำหรับเรื่องคนลาว แล้วไฟจราจรประเทศไทย ไฟสี่แยก ไฟแดงต่างๆ มีครบครัน สิอยู่ใกล้อยู่ไกลบ้านนอก ไฟนะ สามแยก สี่แยก มันหลาย เขาเจ้าบ่ลึงปานใดนะ เขาเจ้าบ่ลึง แล้วก็ล่วง เนี่ย คนไทยเขาส่วนมากเขาสิดูด เบิ่งกล้อง เบิ่งตำรวจ เบิ่งหลายอย่าง คันสิแหกนี่ เฮาก็แหกคือกัน แต่ว่ามันก็ต้องเบิ่งหลากหลาย ประเมินก่อน แต่ลาวเขาสิประเมินบ่หลายคือเฮา เพราะว่าความบ่ลึงนะ มันความบ่ลึงกัน คันเห็นว่ามีรถลุยเลยจั่งซี้ก็มีนะ นั่นมันก็เลยเกิดอุบัติเหตุขึ้นมา พอเกิดอุบัติเหตุขึ้นมาแต่ละเทื่อก็ อ้าว นิสัยการซื้อจ้างของคนลาวที่มีความผิดก็เต็มที่แล้วบัดนี้ แม่นบ่ล่ะ อัดตำรวจมั่งหยังมั่งสารพัดนึกละ คนไทยเฮาก็สูญเสียไปกับการใช้ระบบนี้นะ มันก็เกิดขึ้นเด้ แถวใด แถวนครพนมหรือไสแหน่ มันเกิดขึ้นอยู่เรื่อยๆ ที่รถลาวมา แล้วรถลาวก็มาแล้ว ก็มาเห็นถนนประเทศไทยก็ติดอกติดใจ ตลอดแนวชายแดน จากแม่สายมาจนสุดอุบล 1,000 กว่ากิโล คันลาวเหนือสิแม่นแล่นมาลาวใต้ก็เอาพุ้นลาวบัดนี้ คันไปแล่นในประเทศลาวมันซ่าเด้ ฤดูใดแน่ล่ะ ฤดูใดแน่ล่ะ ก็รู้อยู่แล้วว่าเข้าประเทศไทยสอดออกเลย อยากไปสอดออกด่านใด สอดออกเมืองเลย สอดออกหนองคาย ออก เดี๋ยวนี้มีจักสะพานแล้ว ห้าหกสะพานแล้ว สนุก สี่เลน แทบจะตลอดเส้นทาง ติดชายแดนแล้วใกล้กว่าอีก แล่นได้เร็วกว่า แล่นได้ใกล้กว่า เกิดเป็นมีการรับเหมาเกิดขึ้น มีการรถตู้ลาวเข้ามาแล่นในประเทศไทยไปสอดประกาศโฆษณา เร็วกว่า ถูกกว่า ได้เที่ยวประเทศไทยด้วยหยังด้วย ก็เกิดกรณีกันขึ้นมาบางปี 2 ปีหั่นนะ ด้วยความบ่มีมารยาทนะ อย่างเดียวนะ ลื่น อยากหนึ่งแล้วก็อยากได้สอง สำบายแล้วก็อยากสำบายตื่ม ได้มาใช้ของเขาก็มาว่าบูลลี่เขาว่า ถนนมันถนนธรรมชาติตั๊ว ไผก็มาแล่นได้ เฮ็ดไว้แล้วแพงไว้เฮ็ดหยังนะ แทนที่สิระลึกบุญคุณ มาต่อล้อต่อเถียง มาเฮ็ดอุบัติเหตุนะ เขาก็เลยกีดกัน เขาก็เลยจับ เขาก็เลยหยังไป เพราะว่าบ่รู้จักบุญคุณ การที่สิมีถนน การที่สิสร้างถนนได้ การลงทุน ภาษี การรักษาถนน การรักษาการจราจรอุบัติเหตุ มันติดพันพัวพันกันไปหมด รัฐบาลไทยเขาเห็นความสำคัญเขาสร้าง รัฐบาลลาวไม่เห็นความสำคัญนะ บ่สน สิเป้สิเพจั่งใด รถไสสิมาแล่นเก็บตรงอย่างเดียว เก็บแล้วก็เข้าเขตไผเขตมันนะ หม่องใดทางแล่นดีแหน่ไปตั้งด่าน 30-40 กิโลก็ตั้งด่านอีกแล้ว หม่องใดรถติดรถเพ ให้ไทบ้านไปดึงไปยู้ บ่แก้ไขหน้าบ้าน บ่แก้ไขถนน มีแต่สิเอาเงินกับไทบ้าน นั่นคือวิถีที่ลาวเป็นอยู่ แล้วผู้มาใช้ในถนนเมืองไทยล่ะ สิมาว่ามันเป็นทางธรรมชาติ เจ้าเอาความใดมาเว้า ทางธรรมชาติคือทางบ้านเจ้า ทางประเทศไทยเนี่ยมันทางสวรรค์ ที่เขาลงทุนสรรสร้าง ลงทุนค่าลงค่าแรง ค่าแรง จักแม่นผู้ใดมาเฮ็ดแหน่ มารับจ้าง มันยังค่อยเป็นทางขึ้นมา เขาจะต้องรักษา บำรุงรักษา บ่มันถึกๆ นะ ความรวดเร็วที่ได้มาเนี่ย มันเป็นการลงทุนอย่างมากมาย แล้วพอได้ใช้แล้วนะ พูดถึงไฮโซลาว ก็แน่นอนล่ะ ประเทศไทยนี่สวรรค์ทางด้านถนนหนทาง อายุ อาหารการกิน มารักษาพยาบาล เฮาอยู่ขอนแก่นเนี่ย เฮาเห็นอยู่เป็นประจำ 10 คันก็มีลาวคันหนึ่งล่ะ รถลาวเท่ๆ คันหนึ่งนะ มีหม่องจอดก็นำกันนั่นล่ะ ก็ทัวร์กันไป เบิ่งทัวร์กันไป นี่ก็เอาขึ้นหม่องจอด ไฮโซก็มีหม่องจอด มันเต็มก็ไปจอดทั่วไป คันเส้นสายดีก็ได้จอดที่ VIP โอ้ รถทะเบียนลาว เล็กซัสคันละ 10 กว่าล้าน จอด VIP ก็เศรษฐีมีฐานะมันก็เป็นธรรมดา บ่ได้ว่ากันหม่องนี้ แต่เพียงแต่ว่ามารยาทการจอดนะ ก็เห็นอยู่เป็นบางครั้งบางคราว หลายคราว ที่รถลาวกับรถไทยนะ รถไทย เขาก็ถือว่าเขตเขาบ้านเขาคือในประเทศลาวแม่นบ่ เอิ้นกันได้ หยวนกันได้ แต่รถลาวเนี่ยความจริงต้องมีมารยาทกว่าเขานะ เพราะว่าการติดต่อ การสื่อสาร การเอิ้น การเหลียวเบิ่ง โอ้ รถคันละ 10 ล้าน คือจอดจังซี่น้อ แม่นบ่ล่ะ รถปิกอัพห่างๆ เหิงๆ เขาก็บ่ว่าเด้ แม่นบ่ รถไทบ้าน แต่ว่ารถคันละ 7 ล้าน 8 ล้าน คันละหรูหราไฮโซ จอดก้นบ่พ้น จอดเหยียบฟุตบาท คือจั่งเพิ่นเฮ็ดในประเทศลาว บ่แม่นหยังดอก คือว่าเพิ่นเฮ็ดจั่งซั้น นี่คือความบ่เจียมตัวของต่างชาติ คันรถไทยไปจอดประเทศลาวเด้ กีดกันสถานที่นั่นสถานที่นี่ แม่นบ่ ก็รู้อยู่ดอก คนไทยไปมันบ่แม่นรถไฮโซ รถนักท่องเที่ยว รถคันละ 2-3 แสน บ่แม่นคันละ 10 ล้าน คือเพิ่นบ่มีอำนาจ บ่มีวาสนา แม้แต่เขาสิไปที่จอดธรรมดานี่ก็ยังกีดกันแล้วนะ นั่นคือความเป็นเจ้าบ้าน มันต่างกัน มันต่างกันอยู่ตรงนี้ แล้วก็จอบถ้าผิดกฎหมายเล็กกฎหมายน้อย จะจอบถ้าขูดรีดเลียดไถ ความเป็นเจ้าบ้านมันมีหน่อย ความเป็นเจ้าบ้าน มารยาทของเจ้าบ้าน นี่คือทำให้การท่องเที่ยวของลาวนี่ ลดปริมาณคนไทยลงจากการบอกกล่าวกันเรื่องจั่งซี้ เจ้าของมาบ้านเขา คันมาดี มางาม มาหยัง เขาบ่ได้ว่า เขาบ่ได้แม่นหยัง เขาก็ชื่นชมรถหรู โอ้ คนไทยบ่ค่อยได้ขี่เด้รุ่นนี้ มันแพงอิหยังก็ว่าไป รถลาวเขาได้ขี่นะ เฮาก็ชื่นชมในบารมีที่เพิ่นมี โดยว่าเพียงแต่ว่ามารยาท การเก็บขยะ การหยังที่เขามองไปว่านั่นคือนิสัย เขาสิมอง เพราะว่ามารยาทดั้งเดิม นิสัยการใช้รถ การจอดรถ การถิ่มขยะ นี่คนไทยเขาก็พัฒนามา แต่ก่อน 20 ปีที่แล้วก็ โอ้ย ขวดลีโพอยู่ข้างทางเยอะแยะ เต็มเกาะข้างถนน ซุมื้อเขาเคลียร์ทำสะอาด ผู้ใดถิ่มไปเหลียวเห็นเขาเหลียวเบิ่งหน้า บีบแตรไล่ มันก็น้อยลง ซุมื้อนี่สะอาด บ่มีผู้ใดถิ่มของลงรถเปาะๆ แปะๆ สิมาขากเสลด สิมาถ่มน้ำลายใส่ถนน เขาก็เหลียวเบิ่งหน้ากันแล้วซุมื้อนี่นะ เพราะว่ามันเป็นมารยาทสังคม ความงดงามของการใช้ถนนร่วมกันนะ นั่นล่ะ ก็ยังเลยว่ามันเป็นที่สังเกตนะ ถ้าศึกษามาก่อนดีๆ มันก็อยู่ร่วมกันได้ บ่แม่นว่าบูลลี่กันเด้อนี่ เป็นธรรมดา คนไทยเฮ็ดเขาก็ว่า คนลาวเฮ็ดเขาก็ว่านะ นี่ล่ะก็คือ ความยิ่งใหญ่คับฟ้า อยู่บ้านเจ้าของ มาบ้านเพิ่น มันบ่คือ มันบ่แม่นนะ มันเป็นลักษณะเข้านอกนา เฮาไปประเทศลาว เฮาก็รู้ตัวว่าเฮาเป็นเข้านอกนา ก็ต้องรีบๆ เลิบๆ เบิ่งทิศทาง ให้มันถูกต้อง อย่าให้มันได้ผิดได้พลาด อย่าให้เขาได้ตีเฮา อันนี้เจ้าของเป็นเศรษฐีฐานะดีหรูหรา เสียวเศรษฐีมากาง ว่าคนรอบข้างด้อยกว่ากู มันบ่แม่นแล้ว ตัวเองมาในฐานะข้าวนอกนา มันจะต้องรู้จักเจียมตัว เหมือนกับคนไทยไปประเทศลาว ก็ต้องเจียมตัว เพราะว่าเฮาเป็นข้าวนอกนาเขา บ่มีสาระอิหยังมากมายนะ นี่ก็คือการใช้การจราจรในประเทศไทย เขามีของดีได้ใช้ เฮาสิบอกไว้เลยว่าคนเกิดในประเทศไทยใช้การจราจรไทย รถสองแถวในประเทศไทย นั่งไปเลย 300 กิโลเมตร กับรถเบนซ์นั่งในประเทศไทย 300 กิโลเมตร ผู้ใดสิเมื่อยกว่ากัน รถสองแถวคันละบ่ถึงแสนดอกนะ ขับไปเที่ยวพัทยากลับมานี่ บ่เมื่อย กลับบ้าน คนเต็มรถ แต่ว่ารถเบนซ์ รถแลนด์ครุยเซอร์ คันละ 10 ล้าน แล่นลาวเหนือลาวใต้กลับมาบ้าน จักมื้อเจ้าจั่งค่อยสิเซาปวดแอวนะ เนี่ย นั่นล่ะคืออานิสงส์ อานิสงส์ของอินฟราสตรักเจอร์ มันบ่แม่นว่าผู้ร่ำรวยส่วนบุคคลแล้วสิ ในระดับชาติ มันสิสนุกสุขสบาย เพราะว่านั่นคือมวลรวม เฮ็ดร่วมกัน ทรัพย์สินที่เขาสร้างมาร่วมกัน มันก็เฮ็ดให้คนยากคนจนนี่มีฐานะ มีความสุขสบายไปนำผู้เขามั่งเขามี ก็คือเขาได้ใช้ถนนดีๆ ร่วมกัน มีไฟฟ้า มีประปาดีๆ แจ้งๆ น้ำไหลดีแฮงๆ ร่วมกันนะ นั่นคือพื้นฐานชีวิต บ่ได้ว่ารวยโตไผโตมัน ทุกข์ไผทุกข์มัน นี่คือความแตกต่างให้เห็นชัดเจนนะ ถ้าประเทศลาวสิเอาตั้งแต่โตไผโตมัน มันก็อยู่จั่งซี้ล่ะ แขวงใดพัฒนาไปจั่งใด กินจั่งใด บ่เอี้ยมบ่ไอบ่เถียงกันนะ ผู้ใดสาวได้สาวเอา มันก็สิอยู่ไปจั่งซี้ ก็ต้องที่หนีจากประเทศไทยบ่ได้ เพราะว่าประเทศไทยคือสวรรค์ คือที่อยู่ที่กิน คือที่ลงทุนของคนลาวรวยๆ คือที่มาพักผ่อนของคนลาวรวยๆ มีฐานะ ก็ต้องได้แวะมาประเทศไทยอยู่แล้วนะ มันถิ่มบ่ได้ เพราะฉะนั้นการมาประเทศไทยก็ต้องให้เกียรตินะ บ่ต้องมาถามว่าไผเป็นพี่ไผเป็นน้องคือเก่านะ คือฐานะมารยาทก็แค่นั้นเอง มันเป็นธรรมดานะ คนไทยไปลาว คันให้การต้อนรับดี เขาก็อยากไปนะ ของมันสิถูกสิแพงก็บ่ได้ว่าหยังดอก ธรรมชาติอยู่ในลาวรักษาได้ดี ยังมีอีกเยอะ ทำลายไปเยอะ แต่ยังมีอีกเยอะนะ เดี๋ยวนี้ก็มีภูเขามีหยังแน่น่ะ เยอะแยะแล้วที่ไปค้นพบแล้วนะ ก็สิเปิดโลกขึ้นมาได้ แต่ว่าระบบสังคมของลาว ถ้ายังไง ถ้าระบบคอมมิวนิสต์ AI คอมมิวนิสต์ IO คอมมิวนิสต์ ยังเข้มข้น ตรวจจับอยู่นี่นะ มันก็พัฒนายาก เพราะว่าความบ่สะดวกสบายนะ ความอึดอัดของคนประชาธิปไตยไทย เขารับบ่ได้นะ การที่สิมาจอบมาจับมาคุมมาจี้ ย้านแต่คนไทยไปชวนลาวมาเป็นอิสระนี่นะ มันบ่ต้องไปคิดมากปานนั้น เขาไปเขาอยากไปเที่ยว อยากไปเล่น อยากไปเบิ่งธรรมชาติซื่อๆ นะ เอา มื้อนี้เอาไว้เท่านี้ซะก่อน ให้แฟนคลับเฮาอยากเว้าว่าจั่งใด อยากคอมเมนต์มาว่าจั่งใด อยากคุยกันในสายใดอีกนะ ในแผ่นดินลาว แผ่นดินไทย เขมร แถวนี้ เฮาก็มาโสกันไปเป็นมื้อๆ รอบๆ ครั้งๆ คราวๆ ไป เอา มื้อนี้สวัสดีทุกคน เอาไว้เท่านี้ซะก่อน บ๊ายบายครับ